이거 하나만 찍어?
것 같은데. 다른 사람 다 놀러 갔어. 그렇게 술 먹고. 술 먹었네. 이거 먹을 거 아닌데. 없어, 먹을 거. 어떡해. 안 내면 핀치 먹어가기 가위바위보. 안 내면 핀치 먹어가기 가위바위보. 안 내면 가위바위보. 뭐야? 이게 아닌데? 잠깐만. 안 내면 가위바위보. 아, 이게 나도 머리 쓰게 되네. 안 내면 핀치 이게 먹어가기 뭐라고? 가위바위보. 안 내면 핀치 먹어가기 가위바위보. 요즘 왜 이러지? 패턴이 너무 달라졌는데? 오빠가 머리 쓰니까 나도 머리 쓰게 되잖아. 핀치 먹어가기 가위바위보. 아이씨. 맞아. 맞았어. 아니지. 모르겠다. 지금 꼬였어. 가위바위보. 완전 좋어. 완전. 김치볶음밥 창창. 가위바위보. 가위바위보. 두 개는 어차피 500원. 둘 다. 아니, 들어봐. 첫 번째. 오빠의 날이래. 세 번을 잊어. 너무 행복해. 오빠 너무 행복해. 짱남. 물 마실래? 알가 없다. 한잔 더. 맛있겠습니다. 알겠습니까? 맛있겠습니다. 왜 오빠 쪽이 더 그러지? 오빠가 쓰는 게 낫지. 먹고 다시 무시할 거야. 이게 금방 구워져가지고 기름에다 불 껐거든. 여기다 난 처음엔 기름장이지. 왜? 비계가 엄청 쫄깃해. 좀 더 맛있긴 하네. 요즘
여기를 잡고. 그럼 저기 거실 붕도 꺼줘. 왜? 그러면 너무 어두울까 봐. 한 번만 꺼봐봐 좀. 키는 게 낫겠다. 그 냄새나 마늘 삼겹살 있잖아. 중국동 마늘 삼겹살 지금. 완전 좋지. 완전 맛있어. 굉장히 좋아. 진짜 맛있다. 그리고 지금 팬들 넣은 거야 지금. 오빠 술 먹을 때 그랬나? 장난친데 그렇게 끊으시지. 그렇게 맛있어. 사랑만도 주십시오. 흰색을 따줄까 이거 약간. 그렇겠지. 김치를 넣을까 말까. 김치 넣어줘. 고추장을 넣을까 말까. 안 넣어줄래. 고추 너무 많이 구웠네. 뭐. 거기 있잖아. 이게 엄청 큰 정도래? 맛있어 보여. 너무 맛있어 보이는데?